설정에 들어가서 효과음을 만드실 분은 이 집을 꺼주세요. 그러면 효과음은 이제 스테이지의 효과음이 나오니까 이때 이 스테이지를 꺼서 이렇게 됐거든요. 스킵을 눌러주시고 그러면 이렇게 됩니다. 그러면 일단 이 덤베라 285 모드를 켜가지고 그냥 무적이 되거든요. 이 상태로 방어를 누르세요. 는 이렇게 무적이 흘러도 저는 내 뒤로 붙이진 않겠지, 저는. 왜 또 따라와? 몰라. 딴 차야. 1분 동안 이러고 있어야겠다. 왜? 1분 동안? 나 여기도 창문 열어줘. 가야 되겠다.